아, 이거를 지금 제가 두덩이. 어우, 야, 너무 두껍다. 저 두께면 태범이도 힘들지 않냐? 어우, 좀 쉽지 않을 것 같아. 이거 이까지쯤이야. 아유 그냥. 뭐 이거 아야 별거 아니죠 이거. 별거 아니라고? 아니 도끼도 무겁잖아. 그렇죠. 도끼들 힘도 있어야 돼. 아, 걱정하신다, 걱정하신다. 한 방에 쪼개시는 거 아니야? 아, 이미지 변신하나요? 아이고. 아, 못질하니? 아니 한번 이제 정조준. 주수야, 지금 우리가 얘한테 무슨 이렇게 타투 해주는 게 아니거든? 이거 타투잖아. 아 예. 타투가 아니고 얘가 이렇게 길게 쪽쪽 쪼개져서 아 예. 연습. 그러니까 갈라보자. 연습한 거죠. 고기를 오, 소리 좋아, 소리 좋아. 했어. 와, 잘한다 우리 준수. 많이. 자, 아이 들어봐. 들어서 보여줘. 자, 영탁 씨 보고 있나? 영탁이요. 저 장작 완전 잘 패죠. 박태환 씨. 이겁니다. 금메달 가져가실 때 이거 보고 계시니까 저도 나왔어, 저도. 저희가 연습을 한 번도 안 했어요. 단 한 번에 원킬 원샷. 이렇게 이거 너무 팔불출이신데요. 안 그래. 허벅지 두껍다고 해서 쓰잘데기 없다는 거. 저희 남편이 갑자기 예. 허벅지 굵기로는 아마 조정은 대표 선수였으니까. 그렇죠. 예. 조정 국가대표. 허벅지가 장난 아니에요. 근력 엄청나거든요. 조정 장난 아니지. 조정. 그래서 조영기 오빠가 무조건 시집가라. 너는 많이 이 사람하고 평생을 사는 거다. 이랬거든요. 보고 있나? 자 이제 하시죠. 준수 살리려고. 남편을. 아, 근데 왜 마무리를 안 지어서 그러는데요? 어떻게 해요? 마무리를 짓까요? 아니. 방송 불가네요. 방송 불가예요. 어린이는 아직 안 돼. 아, 예. 장가 안 자야. 간 어린이에요. 재밌으시다. 하나 정도 더 해볼까요? 저건 두께가 꽤. 오. 팔 걷어 본격적으로 하는 거구나. 아 이제. 오. 감 잡았어, 이제. 어이! 잘했어 우리 준수. 야 이거 산적 웃음소리 오랜만에 나온다. 내가 데뷔한 이래 처음으로 이렇게 호탕하게 웃어보네. 아깝고. 야, 영탁 보고 있나? 영탁! 보고 있습니다, 선배님. 보고 있습니다. 예. 별거 아닌데 뭐. 먼저 좀 쉬고 계세요. 양념을 준비해야 돼. 아 와. 그럼 제가 이거 잘 패서 가겠습니다. 조심해. 네, 조심해. 허벅지 두께가 중요한 게 아니야. 맞죠. 아 참 우습구나. 밸런스. 아 갑니다. 저렇게 뿌듯해할 줄이야. 아, 너무 신나긴 했어요. 예스! 오, 잘한다. 자, 요령이 생기기 시작했어. 어우 짝짝 짜게지는 소리 봐라. 어머머머. 그리고 쬐끔한 거 어려워요. 정조준 하기가. 정조준이 어려워. 네, 맞아요. 됐어, 요령이 됐어. 있네, 저게. 정확도가 좋더라고. 오. 힘들어.